말리포 해변에 가마우지 한 마리가 뚜뚱뚜뚱거리면서 산책을 하고 있네요. 아주 바다 신사같은 느낌이 드네요. 연미복을 입고 천천히 뚜뚜뚜뚜뚜 새들이 앞을 보는지 옆을 보는지 궁금하네. 제법 빠른 발걸음으로 달려가고 있네요. 여기를 숨어서 관찰을 해 보겠습니다. 바닷가 쪽으로 다 왔네요. 더 앞쪽에는 갈매기들이 아주 많습니다. 가끔 꼬치에 유 équ Years에 지키고 ratchet 고출도 IDE 저는 각각을 입고 덧뚜뚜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  다음 영상에서 만나요. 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 다음 영상에서 만나요.